澳洲爆发大规模的野火，重灾区新南威尔斯省，光是8号就有将近100场大火。目前已经知道造成2人死亡、7人失踪、35人受伤，还有超过100间房屋毁损。而大城雪梨也笼罩在厚厚的雾霾当中，而连接到布里斯本的高速公路有部分路段紧急关闭。目前沦陷的无尾熊保育区，经传有半数以上，也就是数百只无尾熊死于大火，让当地的生态受到严重冲击。 澳洲年年都有野火灾情，但这次真的不一样。Reports this morning that a number of structures have been damaged or destroyed. 有如核爆现场的巨大火球和黑烟，成了民众住家的恐怖背景。深入火场的消防人员更是目睹炼狱般的景象。 Smoke and flames surround the vehicle. There's not much here that can be saved. 橘红色地面和树林融为一体，站到高处，大火和浓烟也把眼前的天空和海面瞬间染红，犹如火星表面。这次重灾区位在雪梨所在的新南威尔斯省，野火数量以及规模历年来罕见。 My car's packed, ready to go. I'll make a judgment call. I might be out of here in 10 minutes. I might be out of here in half an hour. I'm not sure. 30几度的高温加上干燥强风，助长火势蔓延。当局一并对西澳以及昆士兰省发布野火警报，不止酿成居民死伤以及财物损失，野生动物也惨遭波及。 It was a really hot, high-intensity fire, and really just left not very much alive in its path. 日前，一座重要无尾熊保育区沦陷，最新统计当中有超过半数的无尾熊死亡，冲击生态。保育人员救一个算一个。这次野火失控，专家再度直指气候变迁促成异常干燥高温的条件，成了野火肆虐的温床。张立德编译。